พี่น้องเอ๋ย จ่ายพญามาอ้อน มาพักผ่อนจัดเวลา หยับหยับมาฟังพญา ภาษาอีสานเฮาเอามาเว้าประจำมื้อ ฮอดเวลามายามยื้อ จารย์ครูพงษ์มาพ้อพบท่าน อย่าฟ้าวหมุนคืนผ่าน ลางเทื่อเว้าถืกข้อป้อง สิหลงย่องว่าดีซั้นแล้ว ซั้นแล้ว สิบนิ้วอันไร้แหวนนะครับ สองแขนนบจอกอกก็ขอกล่าวว่ากราบสวัสดีครับนะครับ กราบสวัสดีทั้งพ่อแม่นะครับ ครูบาอาจารย์นะครับ ญาเอื้อยญาอ้าย น้องนุ่งลุงป้าน้าอา แล้วก็พี่น้องทาง สปป.ลาว แล้วก็ต่างประเทศเบิดสู่หม่องกะละแม่นทุกบ่อน มาแล้ว จารย์ครูพงษ์มาแล้ว ให้เจ้าตื่นมืนตาหันเข้ามาฟังรายการจารย์ครูพงษ์เอามาต้อน ตื่นขึ้นมาสาถอน อย่านอนหลายมันสิเมื่อย หลังสิเปื่อยใส่แป้น แขนสิหมู่ใส่กระดาน ซั้นดอกว่านะครับ กะมาพบพ้อกับลูกชายหล่าคุณพ่อคุณแม่ ซึ่งก็บ่แม่นแขกทางไกล บ่แม่นไทต่างดาวกำแก้วทางสิใด ลูกในบ้าน บ้านในพาเข้า เหล้าในไห ไก่ในกะสุ่ม มีเวล่ำเวลากะสิเอาพญามาฝากพี่น้องนะครับ พญายาว พญาสั้น ให้ผู้ฟังคอยฟังจารย์ครูพงษ์สิขานแต่ง พญายาวหรือว่าแล้งเอามาเว้าเล่าสู่ฟัง พญาเตือนผู้เฒ่าบอกเล่าเยาวชน พญาจน พญาทุกข์หลั่งน้ำตา พญาเศร้า พญาเงินคำ พญากินข้าวเคียน พญามาตะพืด จารย์ครูพงษ์บ่เคยงึด ว่าแต่พวกเจ้าเรียกร้องประกาศจำนำบ่ถอย ซั้นแล้วเนาะพี่น้องเนาะ ก็อยากรักษามรดกตกทอดมูลมังสังขยา สืบฮอยตาวาฮอยปู่ ฮีตประเพณี แต่พ่อแต่แม่แต่ปู่ แต่ปู่ แต่ปู่สังกะสา แต่ย่าสังกะสี เอามาเว้าให้พี่น้องฟัง แล้วกะสืบฮอยตาวาฮอยปู่นำกันม่วนๆ นะครับเนาะ เอา ซื่อว่าการกินข้าวผู้ใดกินผู้นั้นอิ่ม มันบ่ไปอิ่มท้องเขาพุ้นผู้บ่กิน คำพญาภาษาข้อยถือมาแต่ปู่ย่า สิให้ปะละถิ่มไปได้จั่งใด คันบ่มีผู้สืบไว้สมัยใหม่ไทยแลนด์ มิดเสียงพิณ สิ้นเสียงแคน แม่นเสียงหยังสิดังก้อง อนุชนคนเป็นน้องเกิดมารุ่นบ่หนุนส่ง คำพญาเบิดค่าลง อีสานคงสิเสื่อมเศร้า คันมูลข้าวเป่าสูญนะครับ คันเฮาบ่สืบฮอยตาบ่วาฮอยปู่ รักษามรดกตกทอดมูลมังสังขยาเอาไว้ มันก็สิสูญสลายไปจากลูกจากหลานเฮา ซ่อยกันนะครับ ผมเชื่อว่าหลายๆ ท่านมีพญาเก่งๆ ไผมีพญาดีๆ ม่วนๆ อยากเว้าเข้ามาในรายการ อยากแต่งเข้ามา เอาได้ ผมสิให้เครดิต แล้วก็ซ่อยกันอนุรักษ์ส่งเสริม หรือพ่อแม่ครูบาอาจารย์พระสงฆ์องค์ข้าเจ้านะครับ บรรยายธรรมแบบม่วนๆ จะเป็นแบบแหล่ หรือว่าบรรยายธรรมะอรรถกถา ก็สามารถส่งเข้ามาได้ เอาลงในช่องจารย์ครูพงษ์ ถือว่าช่องของจารย์ครูพงษ์ขอเป็นส่วนหนึ่งในการเผยแผ่ธรรมะ อนุรักษ์ ส่งเสริมสร้างสรรค์ฮีตเก่าคองหลังเอาไว้ บ่ให้มันสูญสลายซั้นตั่วละเนาะ เอา ประกาศเรื่องบุญศีลกินทานแหน่นะครับ วันที่ 30 เมษายน 2530 เนี่ย งานสมโภชหลวงพ่อคำใสนะครับ วัดลาดสามัคคี บ้านคำป่าหลาย ตำบลคำป่าหลาย อำเภอเมือง จังหวัดมุกดาหาร พี่น้องอยู่แถวนั้นใกล้ๆ กันกะไปพบไปพ้อกันได้เด้อ กับจารย์ครูพงษ์ ไปกินข้าวฮ่วมผ้าป่าฮ่วมถ้วย เว้าม่วนนวลหู เว้าพญาจ๋าจีจ้วยคุยกัน ยินว่าพี่น้องทาง สปป.ลาว เพิ่นสิมาเอาหนังสือ เพิ่นว่าเจอกันแน่อาจารย์ เพิ่นว่าวันที่ 30 เจอกันที่วัดลาดสามัคคี บ้านคำป่าหลาย ว่าซั่นว่า เอ้า เจอกัน สิมาเอาหนังสือ แต่จริงๆ ก็อยากส่งไปให้ แต่มันส่งยาก ด้วยขนส่ง ด้วยระบบมันยากแฮง ก็เลยว่าเพิ่นอยากได้ เพิ่นก็เลยว่าให้มาพ้อกันอยู่หั่นเนาะ ก็เป็นบุญเป็นกุศล บุญแปงสันปันบอนได้มาพบบารมี ภายหลังจะได้เวียนมาพ้อ เพิ่นว่า บุญบ่ให้ย้อยให้มันบ่ย้อน บุญบ่ให้แสนสิไกลกะเล่าไกล คอยแต่บุญมาค้ำ บ่ทำการมันบ่แม่น คอยแต่บุญส่งให้ มันสิได้จั่งใด คือดังเฮามีข้าวบ่เอากินมันบ่อิ่ม มีลาบก้อยคันบ่เอาเข้าตุ้ย ทางท้องบ่ห่อนเต็ม เพิ่นว่า เว้าอีกก็ถืกอีกแนว มันแม่นเนาะ เอ้า บ่เว้าหลายยายห่างแล้ว มื้อนี้สินำเรื่องนำราวเกี่ยวกับพระเวส อันนั้นสุดท้ายแล้วเด้พี่น้อง สุดท้ายแล้ว สุดท้ายแล้ว อีหยังล่ะ กัณฑ์สุดท้าย กัณฑ์ที่ 13 ซึ่งเป็นกัณฑ์สุดท้าย เพราะพระเวสมี 13 กัณฑ์ พันพระคาถาพอดีจบในกัณฑ์นี้ แล้วก็สิเว้าอานิสงส์ให้พี่น้องฟัง เพื่อว่าบางครั้งบางคนบ่ได้มีโอกาสไปวัดไปวา ก็เปิดยูทูบนี่ล่ะ เปิดอันเพจพญาอาจารย์ครูพงษ์หรือติ๊กต็อก เข้าไปกดไลค์กดแชร์คอมเมนต์กำลังใจให้กันเด้อ เอา ฟังนำกันม่วนๆ กัณฑ์นครเนี่ย 48 พระคาถา ก่อนสิฟังกัณฑ์นี่เพิ่นมีเทียนอยู่ 48 พระคาถา ก็สิจุดบูชาช่วงพระสงฆ์องค์ข้าเจ้าเพิ่นเทศน์ เพิ่นก็สิเทศน์ไป อาจารย์ครูพงษ์ก็สิบอกเป็นผญาให้พี่น้องฟังนำกันม่วนๆ กัณฑ์นี้สญชัยเจ้า จาต่อเวสสันดร ความผิดตอนแต่ก่อนมา พ่อได้หาเหตุทำฮ้ายลูกหล้าเอ้ย ไล่ลูกชายหนีไกลบ้าน ซมซานเข้ามาเนาป่า ย้อนเหตุว่าชาวประชาเพียงส่อเสียงเรื่องฮ้าย พ่อนั่นได้ไล่หนี อันนี้ก็คืออันชาวเมืองสีพีไปส่อพระเจ้าสญชัยว่าพระเวสท่านสร้างพญานาคนาเคนให้เมืองกลึง บ่พออกพอใจให้ไล่พระเวสหนี บ่ปรึกษาหารือ ทั้งๆ ที่ช้างนั้นเป็นช้างของพระเวส พ่อก็เลยมายอมรับผิด พระเวสก็เลยว่า พระเวสกราบทราบเหตุข้อ ลูกนี่บ่เคืองอันใดพ่อเอ้ย ย้อนอาศัยเหตุมีมา ได้ก่อบารมีเพิ่ม เติมสัมโพธิญาณแล้ว แก้วค่าคูณบุญล้นค่า ฮับคำขอพระบิดา ลาผนวชเพศไว้ ไปบนสันผู้ห่างไกล ก็คือหมายความว่าพระเวสเนี่ยก็ว่าบ่ได้ถือโทษโกรธเคืองพ่อดอก ทุกอย่างมันมีเหตุ มันมีเหตุมีผลของมันเอง ลูกก็ได้ทานซาก ได้สร้างโพธิญาณ สร้างบารมีเอาไว้แล้ว บ่ได้ถือโทษโกรธเคือง เมื่อพ่อมาเชิญเข้าบ้านเข้าเมือง เอากะสิลาผนวช ลาฤๅษีสีไพรไปเป็นพญาเวสต่อบัดตะเนี่ย แต่นั้นหกกษัตริย์ย้ายทุกพลฝ่ายเสนา พยุหโยธามวลเคลื่อนขบวนพลมุ่ง พอถึงกรุงสีพีแคว้นแสนปิดาสุขล้นลื่น ชาวนครซมซื่น พระเวสคืนสู่บ้านเสวตกัดกั้นนั่งนคร คือหมายความว่ากะแห่แหนแพ่นกั้งตีเกาะเคาะไม้ โอ้ย ไปฮอดเมืองสีพี ชาวบ้านชาวเมืองก็เอาน้ำอบน้ำหอม คือกันกับเฮาเชิญพระเวสเนี่ย เห็นบ่ เวลาเชิญพระเวสเข้าบ้านเข้าเมืองก็มีน้ำอบน้ำหอม ข้าวดอกไม้ มาโปรยมาหว่าน เชิญกันคือกัน เฮ็ดกันคือบุญพระเวส ดีอกดีใจ ปล่อยหมู่สัตว์ผู้เดือดร้อน สอนให้เฮ็ดเสด็จถึง ทรงคำนึงตอนราตรี พระเวสมีวิตกย้ำ มื้ออื่นยามอรุณเช้า ชาวประชามาแน่นอั่ง ขอรับทานล้นวัง เอาหยังน้อบริจาคให้ประชาได้ทั่วถึง เมื่อพระเวสไปฮอดจอดถึงแล้วก็ปล่อยสัตว์ ปล่อยนักถอกนักโทษ ทำบุญอย่างเดียวเด้ พระเวสบ่ได้สนใจแนวอื่น ก็มาคิดคำนึงยามกลางคืนว่า เอ๊ะ เฮ็ดจั่งใดสิมีเงินคำกำแก้ว จั่งใดพี่น้องพวกขอตอกขอทาน คนมนิทกพเนจรก็ต้องมากินมาทาน มาขอส่วนแบ่งทานแน่นอน เฮาก็ต้องหาของไปบริจาค สิเอาเงินแต่คำมาแต่ไส กล่าวถึงท่านโกสีย์รู้ซึ้ง จึงเสกอ่านบันดาลฝน โปรยแก่คนหลั่งหลามไหล ให้แก้วเจ็ดประการล่วง ตกจากสรวงสวรรค์ฟ้าลงมาส่ำหน้าแข้ง พระเวสว่าบ่หวงแพง เก็บแบ่งปันกันถ้วนหน้า ปรารถนาได้ดังใจปองเด้อพี่น้องเด้อ คือพระอินทร์เนี่ยก็นึกฮู้ในใจว่าพระเวสก็คงสิกลับมาจากเขาวงกตก็บ่มีเงินคำกำแก้ว ก็เลยเนรมิตฝนแก้วเจ็ดประการตกมาจากสวรรค์ ซึ่งเป็นแก้ว เป็นเงิน เป็นคำ แล้วพระเวสก็บอกให้ชาวบ้านชาวเมืองเก็บกันไป ได้ไผได้เท่าใดเอาไปโลด ว่าซั่นว่า เรื่องเล่าแห่งทาน แห่งได้ แห่งให้ แห่งมี ทานมาแล้วก็เป็นของเฮาคือเก่า มันหากไหลหลั่งเข้าคือน้ำแม่นาที ลาวว่า มันสิเป็นคุมลาวล่ะเนาะ คนทาน คนใจบุญสุนทาน ส่วนเหลือคนขนเข้าท้องห้องใหญ่พระคลังหลวง ปีติส่วงเมิดเคราะห์เข็ญ หลุดส่วงเวรในการนั้น เวสสันดรเสวยราชสมบัติขึ้นเถลิงต่อ ปกครองเมืองฮับจากพ่อ บ่มีเหตุเดือดร้อน กินนอนได้อิ่มอุรา ผู้ฟังเอ้ย ก็หลังจากคนเอาไปบ่เบิดก็เก็บเข้าท้องพระคลัง เพื่อว่าจะได้ทำบุญทำทานต่อไป ละคนก็ พระเจ้าสญชัยก็สละราชบัลลังก์ให้พญาเวสขึ้นไปเป็นพระราชาปกปักรักษาเมืองสีพีต่อ อยู่ร่มเย็นทั่วหล้า ย้อนไต้ฝ่าธุลีองค์ กษัตริย์ทรงทศธรรม เที่ยงศีลงามบ่มีพร่อง บ้านเมืองฮองสมัยท่านพระเวสสันดรอยู่ ตราบพระชนมายุ พวกหมู่เฮาระลึกไว้ ให้ทานสร้างดังพระองค์เด้อ พ่อแม่เอ๋ย ผู้ฟังเอ๋ย นะครับ กับพระเวสก็ทรงสถิตราชธรรม ทรงสถิตราชธรรมนี่ ปกครองประชาชน มีการให้ตอกให้ทาน อยู่ในศีลกินในธรรม บ้านเมืองคันมีเงินมีคำ อยู่ดีกินแซ่บ อยู่แจบกินนัว ผักกุ่มซุ่มเย็น มันก็บ่ได้เดือดร้อนเด้เนาะ ก็บ่มีโจร บ่มีลักเล็กขโมยน้อย อยู่กันแบบพี่แบบน้อง ปรองดองกันแบบญาติสนิทมิตรสหายนะ เห็นบ่ จบลงไปกันนคร มันเป็นจั่งซั้น เอามาฟังอานิสงส์ อานิสงส์กันนคร ไผได้บูชา ได้ไปฟังเทศน์ฟังธรรมในกันนี้ สิได้จั่งใดแหน่ เว้าเป็นผญา พี่น้องฟังม่วนๆ บัดตานี้ นครกันบั้นนี้มี 48 พระคาถา ไผบูชาอานิสงส์สิส่งผลเป็นคนได้ วงศาหลายคณาญาติ ธาตุชายญิงหมู่คนซ่า เทิงบุตรีเทิงบุตตา หรือมารดาบิดาเลี้ยง พร้อมเพียงหน้าอยู่สบาย มีกิจการบรรลุได้ งานไหลล่วงสะดวกเสร็จ เหตุจากคนซอยกันหา บ่ละหนีให้มีเว้า ซอยคิดเอามาสอนไว้ ไผทำดีผลคือก่อ บ่เปลี่ยนแปลงผิดจากหน่อ งอจากกกยกจากต้น ผลเกิดได้ดังกระทำ ผู้น้องเอ้ย ปกครองคนอย่ากายข้าม เอาธรรมข่มลมสงบ แม่นบรรจบใจผิดตา บ่ขาค่าท่วงความยืด แม่นเผชิญสิ่งเหตุฮ้าย ดีก็ไปบ่หยุดหย่อนซั้นแหล้ว ประกอบคุณบ่ผันผ่อน สอนให้เขาฮู้ให้ได้ ใจดีแล้วบ่เปลี่ยนกอง บริจาคทานอย่าข้อง มองตั้งแต่ผลกระทำ อุปถัมภ์ให้คนเฮ็ด ก่อเหตุดีบ่มีท้อ ส่วนคนงอเอาแต่ได้ เกิดย้อนภัยตายตกต่ำ เปรียบเฒ่าสู้ซกพ่อใหญ่พราหมณ์ ส่วนผู้ใดทำดีท่านพระเวสนั้น ย่อมฮุ่งเฮืองซั้นแหล้ว ก็คืออานิสงส์ไผบูชากันนี่ จับได้กันนี่ สิส่งผลให้มีข้าญิงข้าชาย บุตรีบุตตา ลูกเต็มบ้านหลานเต็มเมือง ฮุ่งเฮืองเหลืองเหลื่อม ยศดาบรรดาศักดิ์ เฮ็ดกิจการก็มีลูกมีหลานซอยเป็นนั่นเป็นได้ เป็นหลักเป็นใหญ่ ย้อนญาติพี่น้องปกป้องอยู่ซอยกัน คือเพิ่นว่านั่นล่ะ บัวอาศัยน้ำ ปลาเพิ่งวังโตม ไพร่กับนายเพิ่งกันโดยดาบ อันว่าเสือสาง ช้างกวางฟานอาศัยป่า คนอาศัยพี่น้องเพิ่งเสื้อเพิ่งกันซั้นตั๊วเนาะ สิมีญาติสนิทมิตรสหาย มีลูกเต็มบ้านหลานเต็มเมือง สุขภาพแข็งแรง มั่นยืน มั่นยืน เนี่ยนี่นะ จบแล้วเด้ เนี่ย 13 กัณฑ์ พันพระคาถา เอามาเว้าเป็นผญาจ๋าจีโจยให้พี่น้องฟังนำกัน ม่วนๆ เนาะ สำหรับข้อคิดกันนครเนี่ยนะ พระเวสมัสกัณหาชาลีเดินนะ มาอยู่เขาวงกตเป็นจักปีเนาะ ปีหนึ่ง ปีหนึ่งกับ 15 มื้อ 1 ปีกับ 15 วัน มาอยู่เขาวงกตเนี่ยนะ ผลแห่งความดี ย่อมสนองคนดี อาจจะช้าแหน่ บางคนพี่น้องคุณพ่อคุณแม่ไปวัดไปวา เอ๊ะ บัดสิคิดเฮามาวัดมาวา คือบุญบ่แล่นทับทรัพย์บ่แล่นเต็งน้อ เฮ็ดหยังกะคือบ่ขึ้นบ่เกิน ผู้อื่นเพิ่นคือจั่งบ่เห็นเข้าวัดเข้าวา คือจั่งร่ำจั่งรวย ก็ย้อนบุญเก่าเพิ่น บุญมันต่างกัน เฮาบ่กะเฮ็ดบุญสิให้มันออกดอกออกผลโลด มันก็บ่เป็น แม่นพระเวสเห็นบ่ ลาวทานช้างปึ๊บ ลาวนี่ถืกไล่หนีออกจากเมือง นับประสาปลาข่อน ปลาขี้เลิด ปลาซิว ปลาดุก อุ๋ยหยังกับพวกเฮาแม่นบ่ ค่อยเฮ็ดค่อยทำ ค่อยเก็บค่อยกำเด้อ บุญมื้อเช้าตักบาตรจังหัน บุญกลางวันแต่งเพลค่อยค่ำ บุญยามค่ำเข้าวัดฟังธรรม บุญยามแลงแต่งขันม่วนดอกไม้ คันแม่นเดิกซักไซ้กะคิดฮ่ำภาวนา ให้รักษาคองคุณบ่อนบุญของเฮาไว้ อย่าได้ไล่วางเว้น ให้บำเพ็ญทุกเช้าค่ำ อานิสงส์ที่เฮาเฮ็ดเฮาทำ กะสิชี้บอกให้เฮาได้ไปสวรรค์นะครับเนาะ ความดี ทำดีไว้บ่สูญหาย มันติดตนติดโตเด้ มันข้ามภพข้ามชาติ กินข้ามภพข้ามทาน พี่น้องที่ทำบุญตักบาตรหยาดน้ำถวายสังฆทาน บุญผ้าป่า บุญพระเวส เทศน์มหาชาติ 13 กัณฑ์ บุญกระถอก บุญกฐิน อันใดก็แล้วแต่ พี่น้องทานเทื่อเดียว แต่บุญนั้นมันสิติดโตไปน้องฮอด อุ้ย ข้ามภพข้ามชาติไปนำเด้ บ่แม่นธรรมดาเด้ นั่น ฉะนั้นเฮาต้องเฮ็ดบุญกุศลเอาไว้ เมื่อเฮาละหายตายจากกะสิได้เพิ่งได้พา ซั้นตั๊วเนาะ จบพระเวสสันดรตีฆ้องให้แหน่ มุ้ง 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 ฆ้องคือน้อยเด้ ฆ้องน้อย บ่แม่นฆ้องเก้าจูง เบิดเนาะ เอา สำหรับพระเวสก็เบิดแล้ว ต่อไปอาจารย์ครูพงษ์ก็สิเอาเรื่องใหม่ๆ มาเว้าผญาจ๋าจีโจย ส่วนหนังสือเล่มที่ 3 งานศพ รวบรวมเรียบเรียงไว้แล้ว เดี๋ยวนี้ใกล้แล้ว ใกล้สิพิมพ์ ยังผญาอีกส่วนหนึ่งกำลังเอามาให้พี่น้องเพื่อลง มันก็สิมีเทิงบทกลอน บทผญา พ่อตายแม่ตายใส่กลอนใด พระราชทานเพลิงศพใส่กลอนใด อันนี้ก็บอกพี่น้องขั้นตอนการเขียนประวัติผู้วายชนม์แบบใด รอจักคราวซะก่อนเด้อ ใกล้ละ เดือนหน้าจบเบิด พิมพ์เรียบร้อย พร้อมที่จะจัดส่ง เอ้า เวลาเบิด เบิดเวลา บ่อยากจากพวกเจ้า เวลากำมาไล่ บ่อยากไปจากพวกเจ้า เวลาไกลนี้ก่อนสิลาพาจาก ก็ขอบคุณพี่น้องคุณคนเนาะ พี่น้องทุกท่านทุกคนเด้อ คุณพ่อคุณแม่ที่กดไลค์กดแชร์ ถืกอกก็กดไลค์ ถืกใจก็กดแชร์ คอมเมนต์ให้แรงใจอาจารย์ครูพงษ์แน่ พอได้หูดังปึงในการเป็นกำลังใจในการเฮ็ดคลิปออกมาให้พี่ให้น้องฟังนำกันม่วนๆ สะละละสั่นตัวละ เอ้า ขอบพระคุณทุกท่าน ทั้งน้องพี่ทั้งหลาย ทั้งคุณตาคุณยายผู้นั่งฟังอยู่ทางบ้าน สุขสำราญอย่ามีเศร้า อันความเหมาอย่ามาผ่าน กิจการให้ก้าวหน้า การค้าให้ก้าวไกล นอนหลับก็ให้ได้เงินพัน นอนฝันก็ให้ได้เงินหมื่น นอนตื่นให้ได้สามโต หกโตเด้อ เอาหกโตเนาะ มันจังรวยไว เอา ร่ำรวยตลอดปี โชคดีตลอดไป หมั้นยืน หมั้นยืน สวัสดีครับ